సంగారెడ్డి రూరల్ పోలీస్ స్టేషన్ పరిధి గొల్లగూడెంకి చెందిన అరుణ్ యాదవ్, ఉత్తరపల్లికి చెందిన లల్లు యాదవ్ తమ ఇన్స్టాగ్రామ్లో అంబేద్కర్ శివాజీ కాళ్లు మొక్కినట్టు ఫోటోలు క్రియేట్ చేసి ఇన్స్టాగ్రామ్లో పోస్ట్ చేయడంతో అది వైరల్గా మారి వివిధ సోషల్ మీడియా గ్రూపుల్లో షేర్ చేయడంతో పెద్ద ఎత్తున స్పందించిన దళిత నాయకులు, అంబేద్కర్ యువజన సంఘాల నాయకులు ప్రధాన రహదారి వద్ద ఉన్న రూరల్ పోలీస్ స్టేషన్ ఎదుట నిరసన తెలిపారు. అనంతరం రూరల్ పోలీస్ స్టేషన్లో ఫిర్యాదు చేశారు. ఫిర్యాదు మేరకు సంగారెడ్డి రూరల్ పోలీసులు కేసు నమోదు చేసుకుని దర్యాప్తు చేస్తామని దళిత సంఘాల నాయకులకు తెలిపారు. అనంతరం ఇన్స్టాగ్రామ్లో పోస్ట్ చేసినటువంటి వారిని పోలీసులు అదుపులోకి తీసుకుని వారితో క్షమాపణ చెప్పించడం జరిగింది.